एक रिकॉर्ड आपके सामने है, आप हैरान हो जाएंगे। मैं यहाँ बात कर रहा हूँ कौशिक पात्रा की। कौशिक पात्रा प्लीज आओ। आप सोच भी नहीं सकते, थायराइड की बात हमने नहीं की, थायराइड की बात कर लेते हैं। थायराइड किसी का कितना हो सकता है, कौशिक पात्रा ने टीएसएच का इंडिया का रिकॉर्ड कायम किया। इतना हाईएस्ट टीएसएच, मतलब भयंकर, मतलब इतने टीएसएच में अगर आप डॉक्टर को बोलेंगे कि मेरा तो टीएसएच का रिपोर्ट है वो 459 टीएसएच, थायराइड स्टिमुलेटिंग हार्मोन है ना, तो 459 में कोमा या डेथ दोनों में से एक हो जाता है। और जिनको बोलना है कि जो रिपोर्ट चाहिए, तो रिपोर्ट किसी को चाहिए, देखना किसी को। ये रिपोर्ट मैं लेके आया हूँ, आप चाहते तो ये रिपोर्ट मैं आपको दे दूंगा, अपने घर पे टांग भी सकते हैं। ये रहा रिपोर्ट, इनका पहले का रिपोर्ट, एंड दैट रिपोर्ट इज 459 टीएसएच। और रिपोर्ट यहाँ से डाउनलोड भी कर सकते हैं हमारे जो मैंने आपको लिंक दिया है, इस लिंक में जाके। और उसके बाद अभी जो रिपोर्ट इन्होंने कराया वो 459 से कम होके हो गया ओनली 6 टीएसएच, 6 तक पहुंच गया। यानी कि बड़े से बड़े थायराइड के पेशेंट कितने भी बड़े क्यों ना हो, इतने बड़े तो नहीं होंगे। जब ये इनका 459 से 6 तक आ सकता है, तो कोई भी दुनिया का थायराइड पेशेंट मेडिसिन फ्री और पूरी तरह ठीक हो सकता है। कौशिक कुछ बताएंगे? হাই, আমার নাম কৌশিক পাত্র, ওয়েস্ট বেঙ্গল পশ্চিমবঙ্গ বাংলা থেকে বলছি। আমার টিএসএইচ 460 হয়ে গেছিল। আর ডিআইপি ডায়েট মানে প্রথমে 2-3টে ডক্টর দেখিয়েছি, ওরা মানে বলছে ওষুধ ছাড়া মানে সারা লাইফ ওষুধ খেতে হবে। তারপর আমার বাবা এইসব মানে বিশ্বরূপ স্যারের অনেক বড় মানে বড় ফ্যান, মানে আমাকে তারপর বলে যে এই মানে করতে। তারপর আমার বাবার সাথে শিববাবুর সঙ্গে দেখা করে তারপর বিশ্বরূপ স্যারের টিমের সাথে কথাবার্তা বলে আবার ট্রিটমেন্টটা শুরু করা হয়। মানে ট্রিটমেন্ট করে আমি এখন সুস্থ আছি। আর সকালে ট্রিটমেন্টটা করতাম হচ্ছে সকালে 6টার সময় ঘুম থেকে উঠতাম, উঠে মানে খালি পায়ে মাঠে গিয়ে হাঁটতাম আধ ঘন্টা, মানে 30 মিনিট হাঁটতাম। হেঁটে হেঁটে এসে মানে 4-5 রকম পাতার মানে জুস, মানে নিম পাতা, পেয়ারা পাতা, তারপর সয়না পাতা, এসব পাতার জুস ফুস খেয়ে তারপরে মানে 30 ml এরকম মানে একটা জুস খেতাম, আমলকির জুস। সেই আমলকির জুস খাওয়ার পরে তারপর আলমন্ড বাদাম 3-4 পিস, তারপর তারপর যেরকম ফল 4-5 রকম ফল, আপেল, কলা, মানে 4-5 রকম ফল যেগুলো খাওয়া হয় সেগুলো খেয়েছি। তারপর হট ওয়াটার মানে গরম জলে যে বাথটবটা নেওয়া, সেইটা আমি 1 ঘন্টা করে নিতাম, 2-3 দিন ছাড়া, রোজ না, মানে 2-3 দিন ছাড়া। আমাকে এমনি নিতে মানে বলা হয়নি, কিন্তু আমাদের বাড়িতে ছিল বলে 2-3 দিন ছাড়া আমি মানে নিতাম। মানে তারপর এগুলো করতাম। তারপর দুপুরে ঘুমাতাম না, দুপুরে মানে ঘুমাতামই না, খেলতে যেতাম। মানে খেলা যাবে না, কোলেস্টেরল অনেক হাই ছিল আমার কোলেস্টেরলও অনেক হাই ছিল, এটা হয়তো এখানে দেখাচ্ছে না, কিন্তু আমার কোলেস্টেরল অনেক হাই ছিল। মানে খেলা যেত না, মানে এরকম মানে অনেক সময় ডাক্তাররা বলতো, মানে আমার বন্ধু বান্ধবরা বলতো, কিন্তু আমি খেলতে যেতাম রোজ দুপুরে, রোজ খেলতাম, মানে যেরকম নর্মাল খেলতাম। তারপর মানে আস্তে আস্তে এবার 20 থেকে 25 দিনের মধ্যে পুরো নর্মাল, আর রাতে 7টার মধ্যে খেয়ে নিতাম। এইটাই করেছি। 20 डेज में इन्होंने पूरी तरह अपने आप को ठीक किया, दैट इज द सार। बड़ी से बड़ी बीमारी का आसान से आसान इलाज घर बैठे ही हो सकता है। अधिक जानकारी के लिए कांटेक्ट करें नियरेस्ट डॉक्टर BRC क्लिनिक @home।